హాయ్ హలో ఫ్రెండ్స్, నేను మీ అలీ. వెల్కమ్ బ్యాక్ మై ఛానల్. ఏదో ఒక ఇంట్రెస్టింగ్ టాపిక్ తో మీ ముందుకు వస్తుంటాను. అదే విధంగా ఈ రోజు మరొక ఇంట్రెస్టింగ్ టాపిక్ తో మీ ముందుకు వచ్చాను. మాండ్రూస్ తుఫాన్ వల్ల మనకు నెల్లూరు జిల్లాలో అయితే భారీ వర్షాలు అయితే కురుస్తున్నాయి. ఈ భారీ వర్షాల వల్ల గత 3 రోజుల నుంచి ఎడతెరిపి లేకుండా వర్షాలు కురుస్తున్నాయి. ఈ వర్షాల వల్ల మనకు ఆత్మకూరు నియోజకవర్గ పరిధిలో వాగులు వంకులు పొంగి పొర్లుతున్నాయి. ఈ నేపథ్యంలో ఎక్కడెక్కడైతే మనకు రహదారులు మూసుకుపోయాయి, వాగులు వంకులు ఎక్కడెక్కడ పొంగి పొర్లుతున్నాయి అన్న విషయాలను మీకు క్లియర్ గా ఈ వీడియోలో అయితే చూపించబోతున్నాను. ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా టోటల్ గా చూడండి, మీకు ఉపయోగపడుతుందని అయితే నేను అనుకుంటున్నాను. మనం ఎక్కడెక్కడైతే వాగులు వంకలు అయితే ఆగిపోయినాయో అవన్నీ కూడా తెలుసుకుందాం. మనం అయితే ఇప్పుడు వచ్చి నెల్లూరు జిల్లా ఏఎస్పేట మండలం తెల్లబాడు గ్రామం దగ్గర ఉన్నాం. ఇక్కడైతే మనకు ఆత్మకూరు ఏఎస్పేట రహదారి అయితే మూసుకుపోయింది. అక్కడ నీళ్లు ఎలా ఉన్నాయి ఏంటన్నది కూడా మీకు వీడియోలో చూపిస్తాను, రండి. మనకు ఈ చెరువు ఏదైతే ఉందో ఆ చెరువు వచ్చేసి మనకు ఏఎస్పేట తెల్లబాడుకు మధ్యలో అయితే ఉంది. ఈ చెరువు రావడం ఈ వాగు రావడం వల్ల ఏంటంటే ఇప్పుడు ఏఎస్పేటకి మరియు ఆత్మకూరు నుంచి వచ్చే వాహనాలకైతే రాకపోకలు అయితే నిలిచిపోయాయి. ఈ రాకపోకలు గత 3 రోజుల నుంచి కురుస్తున్న వర్షాలకైతే ఈ రాకపోకలు నిలిచిపోయాయి. ఇప్పుడు రాత్రి నుంచి అయితే అసలు ఏ వెహికల్ కూడా వెళ్లే పరిస్థితి లేదు. ఇప్పుడు మార్నింగ్ అయ్యేసరికి కొంచెం అయితే వాగు తగ్గింది. ఈ వాగు తగ్గడం వల్ల ఏంటంటే మనకు ఇప్పుడు చిన్న చిన్న ఆటోలు కానివ్వండి, ఇంకా బైకులు ఇట్లాంటివి అయితే వెళ్తున్నాయి. రాత్రి అయితే బైకులు ఏవి వెళ్లే పరిస్థితి లేదు. ఈవెన్ ఖాళీగా వచ్చేసి బస్సులే వెళ్లే పరిస్థితి ఉండింది, పెద్ద వాహనాలు అయితే. ఇప్పుడైతే అన్ని వెళ్తున్నాయి. మళ్ళీ కూడా వర్షం భారీగా అయితే కురిస్తే మళ్ళీ రహదారి అయితే మూసుకుపోయే పరిస్థితి అయితే ఉంది. ఎందుకు వచ్చాయంటే మనకు సోమశిల జలాశయం అయితే గేట్లు ఎత్తడం వల్ల అక్కడ వాటర్ ఫ్లో మొత్తం రావడం. ఇంకోటి నెక్స్ట్ వచ్చేసి మనకు రాజోల్ చెరువు, మనం ఏఎస్పేట మండలంలో ఉండే రాజోల్ చెరువు పైన కట్ట మీద ఉండే మట్టి అయితే అక్కడ మొత్తం వర్షపు నీటికి మొత్తం ఫ్లోటింగ్ కి వచ్చేసింది. దాంతో ఏంటంటే అక్కడ తెగిపోవడం అక్కడ ఆ చెరువులోని వాటర్ మొత్తం కూడా మనకు యనుమ సముద్రం చెరువుకి రావడం, యనుమ సముద్రం చెరువు నుంచి ఇంకా మనకు ఇక్కడ తెల్లబాడు చెరువుకి వాటర్ మొత్తం రావడం, అక్కడ మొత్తం పొంగి పడడంతో ఇప్పుడైతే రహదారులు మొత్తం మూసుకుపోయాయి. నెక్స్ట్ ఇంకోటి ఏంటంటే మనకు ఆత్మకూరు నియోజకవర్గం మొత్తం మీద కూడా ఇదే పరిస్థితి అయితే నెలకొని ఉంది. అక్కడ ఎక్కడెక్కడైతే ఈ పరిస్థితి ఉందో మీకైతే చూపిస్తాను. మనం ఈ దాటుకుని అక్కడ దాకా వెళ్ళేసి అక్కడి నుంచి మనం రిటర్న్ అవుదాం. మీకైతే నేను డీటెయిల్ గా అయితే చెప్తాను మొత్తం కూడా. మనం ముఖ్యంగా చెప్పుకోవాలంటే మనకు ఏఎస్పేటలో వెలిసి ఉన్న హాజా నాయబ్ రసూల్ దర్గా, ఈ దర్గాకు వచ్చే భక్తులకు కొద్ది మేరకు ఆటంకం కలిగిందనే చెప్పుకోవచ్చు. ఏ ద్వారా ఎలా వెళ్తే బాగుంటది అన్న దాన్ని కూడా మీకు వివరిస్తాను. మనకు ముఖ్యంగా వచ్చేసి మనకు తెల్లబాడు చెరువు వాగు పొంగి పొర్లుతుంది. ఇదే మనం చూస్తున్నాం కదా మన విజువల్స్ లో. ఇప్పుడైతే మనం తెల్లబాడు వాగు దగ్గర ఉన్నాం. ఈ విధంగా ఉంది. అంటే మనకు ఇంకా వర్షం ఎక్కువ పడితే ఇంకా ఫ్లోటింగ్ ఎక్కువ అయ్యే పరిస్థితి ఉంది. మనకు నిన్న చూసుకుంటే మనం నిన్న రాత్రి కూడా అంటే చిన్న వాహనాలు అయితే ఏవైతే ఉన్నాయో బైకు, ఆటో, కారు ఇట్లాంటివి వచ్చే పరిస్థితి అయితే లేదు. పెద్ద వాహనాలు ఏవైతే ఉన్నాయో బస్సు, లారీలు ఇట్లాంటివి అయితే రవాణా సౌకర్యం ఉండింది. ఇప్పుడైతే ప్రెసెంట్ అయితే అన్ని అయితే నడుస్తున్నాయి. కానీ మనకు వర్షాలు అయితే మరి అంటే ఎక్కువ కురిస్తే ఈ 2-3 రోజులు అంటే వచ్చే పరిస్థితి అయితే ఉండదు మన ఏఎస్పేట దర్గాకు అయితే. మనకైతే బస్సులో ఇట్లా ప్రయాణించే వరకు అయితే ఎటువంటి ఇబ్బంది అయితే ఉండదు. కాకపోతే కార్లలో ఇట్లా బైకుల్లో వచ్చే వరకు అయితే కొంత మేరకు అసౌకర్యం అయితే కలిగే పరిస్థితి ఉంది. మనం ముఖ్యంగా చెప్పుకుంటే మనకు ఏఎస్పేటకు రావాలంటే 2 దారులు ఉన్నాయి. ఒకటి హస్నాపురం నుంచి వస్తారు, ఇంకోటి ఆత్మకూరు నుంచి తెల్లపాడు మీదకి వస్తారు. హస్నాపురం మీద వచ్చే దగ్గర గ్రామం దగ్గరికి వచ్చేసరికి నక్కల వాగు ఉంది. అక్కడ కూడా ఇప్పటికైతే ఏమీ లేదు. భారీ వర్షాలు కురిస్తే మాత్రం అక్కడ కూడా బ్రిడ్జ్ అయితే నీళ్ళు మునిగే పరిస్థితి. అక్కడ రోడ్డుపైకి నీళ్ళు వస్తే అటు కూడా అయితే లేదు. ఇప్పుడు మనం ప్రెసెంట్ అయితే ఇక్కడ తెల్లబాడు దగ్గర చూస్తున్నాం కదా, పరిస్థితి ఇట్లా ఉంది. మనం మరో ఒక విషయం చెప్పుకుంటే మనకు సోమశిల జలాశయం నుండి మనకు సంగం నెల్లూరు పెన్నా నదికి అయితే నీటిని విడుదల చేస్తున్నారు పెన్నా జలాశయం అధికారులు. ఈ నేపథ్యం మనం చెప్పుకుంటే అనంతసాగరం మండలం కొత్తపల్లి కచ్చిబోరాపల్లి గ్రామంకు రాకపోకలు నిలిచిపోయాయి. సోమశిల జలాశయం నుండి డెల్టాకు నీటిని విడుదల చేయడంతో కొమ్మలేరు వాగు ఉధృతంగా ప్రవహిస్తుంది. దీంతో ఆయా గ్రామాలకు రాకపోకలు అయితే నిలిచిపోవడం జరిగింది. దీంతో ఆ గ్రామ ప్రజలు అయితే తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. మనం మరొక విషయం చూసుకుంటే పెన్నా నది బ్యారేజ్ కి సోమశిల నుండి భారీగా వరద ప్రవాహం చేరుతుంది. సోమశిల నుండి వచ్చే వరద పరిసర ప్రాంతాల వాగుల నుండి వచ్చే వరద నీటితో కలిపి బ్యారేజ్ వద్దకు 77,000 క్యూసెక్ల వరద నీరు కొనసాగుతుంది. నీటిని ఇరిగేషన్ సిబ్బంది బ్యారేజీ గేట్ల ద్వారా పెన్నా నదికి అయితే విడుదల చేస్తున్నారు. ప్రధానంగా సంగం మండలంలో ఇంకోటి చూసుకుంటే బీరాపేరు వాగు అధికంగా రావడంతో మండల పరిధిలోని పెరమన్న గ్రామంలోకి వెళ్లే రహదారిపైకి వరద నీరు అయితే చేరింది.
దీంతో రాకపోకలైతే అంతరాయం కలిగిందని చెప్పుకోవచ్చు. అదేవిధంగా చెన్నవరపుపాడు గ్రామ కలుజు వాగు వరద నీటితో భారీ ప్రవహిస్తుంది. దీంతో ఆ గ్రామంలోకి రాకపోకలు అయితే స్తంభించాయి. వందలాది ఎకరాల్లో నారుమళ్లు కూడా నీట మునిగాయి. మన ఆత్మకూరు నియోజకవర్గంలో ప్రతి ఏటా కూడా పలు మండలాల్లో వర్షాకాలంలో ఇదే పరిస్థితి ఏర్పడుతుందని ప్రజలు అయితే చెప్తున్నారు. సంబంధిత అధికారులు ప్రజాప్రతినిధులు ఈ ఇబ్బందికరమైన పరిస్థితులను అధిగమించేందుకు ప్రత్యేక కార్యాచరణతో వంతెనలు నిర్మించాలని అక్కడ స్థానికులు. ఏది ఏమైనా కూడా నన్ను అడిగితే మాత్రం ఇళ్లలో ఉండటమే సేఫ్. ఈ 3-4 రోజులు వర్షాలు అధికంగా కురుస్తూ ఉండటంతో మనం బయటికి వస్తే ఇట్లా ఇప్పుడు నదులు పారుతుంటే సడన్ గా ఎక్కడైనా నది వస్తే అక్కడ మనం క్రాస్ చేయాలనుకుంటాం. అటువంటి సందర్భాల్లో అయితే ప్రమాదానికి గురయ్యే పరిస్థితి. మనం ఆత్మకూరు నియోజకవర్గంలో ఇప్పటి వరకు అయితే ఆ నియోజకవర్గం మొత్తం మీదుగా వరి నాట్లయితే నీట మునిగాయి. ఎటువంటి ప్రాణ నష్టం ఇటువంటివి అయితే ఏమీ జరగలేదు. మనం సంతోషించాలి. ఇప్పటికైతే ఏం జరగలేదు. ఇంకా వర్షం అయితే కొనసాగితే మాత్రం మనం అయితే ఇబ్బందులు అయితే ఎదుర్కొంటాము. ఇంట్లో ఉండండి, సేఫ్ గా ఉండండి.